第23集，金剛。大士爺廟的門神趁起身，離簌簌仔芳，空芳走一蕊目睭出來，內底有神講細聲話。金將軍啊，徛好王爺遐有動靜無？無呢，新紅爺，徛好王爺廟打屁屁，尿尿有水煙佇咧死。千里眼目睭金金上，無轉輪。徛好王爺廟關密密，看無一箍橋，就愛換柳將軍來聽囉。土地公蜈拐仔，共千里眼好去邊仔，欠順風耳來探門旁，聽著物代，媽祖輕聲細細。彼个，彼个有水聲，佇咧噗噗噗噗啊啊啊！噗啦一聲蓋響，有物件落水，可能是拖桶的，佇咧背水烏白踢。啊！啥物？我敢有聽毋著去？有虎咧吼，夭壽大聲。啊，無毋對，彼是拖桶的，驚甲哀哀叫，佇水內底摸摸手，青青公公，驚驚嚇嚇，用欲無法度喘氣啊！啊啊啊啊嗨啊！我聽著虎爪佇咧溪塗跤，王爺敢毋知影拖桶是咱派去的使者？順風耳袂輸播音員，佇空中播送收水比賽。莫閣講啊啦，代誌敢會舞甲足歹看，早該就先去通知徛好王爺。土地公緊張甲用拐仔轉塗跤。嗯，啊，火車過這个分別啊，袂赴啊，萬福爺嘛有去啊，一神呢？新紅爺雄雄想著，這時佇徛好王爺廟，五隻虎共拖桶圍起來，門衝、繞四、牙硬、眼惡，拖桶較軟去，坐踮塗跤，直直唱歌。就佇這時，有物件去斬伊的頭殼骨，倒彈衝懸懸，拖桶擔頭去看，一拍烏金金的光佇空中撞，五虎見著，隨飛起來，成做絳色的光球，去捉彼粒烏金球。拖桶喙開開，看甲喙瀾挵欲頂落來，看五粒紅滋滋的光球，含孤一粒烏嚕嚕的咧走燒肉，閣弄來弄去，規間廟金光閃閃，水氣千條。落尾手烏金球志在袂牢，魅力彼蜘蛛結網，拿一个碗倒崁，強吐斗，斗接強，按外箍踏入去，愈縮愈細，愈踏愈懸，到結網上懸的中心點，烏金球覕佇遐，進無步，退無路，去予彼五粒包圍，火色的光死一个死一个，毋知發生物代，拖桶綴咧緊張，大拚汗。哪會遮怪奇？我聽著咻咻咻，嘣嘣嘣，閣有乒乒乓乓的聲，敢若佇咧搬金剛布袋戲呢。順風耳目頭結起來。啊，係啊，鹹菜是7月時啊，王爺佇咧歇熱，房間門關起來，放虎出來顧門埕。彼虎毋知按佗位來，極凶激，莫講是人，見若有神驚我，面就歹加加，欲伏落去的款。新紅若煩惱，都會直直搔手。莫講彼五隻虎，連彼五位王爺是按怎來的，咱嘛毋知，有夠神秘。雖罔咱攏徛佇大嶺這个景，有來有去咧交陪，對伊的了解是遐爾仔少。土地公這个老仙甲，竟然嘛有毋知的代誌。交陪，對好，咱是交陪景，不如今仔欲遊景，緊來共通知，叫徛好王爺出來啦。新紅想著巧步啊，打鳥大士爺廟的門隨關起來，門神徛正正。這時，敏雄大士爺廟的門開開開，華廟的董事長和全體理監事踮大殿上香，向大士爺稟告這屆下家法會舉辦的情形，毋知大士爺有滿意無？董事長就來跋杯，眾神明嘛來跋杯，杯落肚，佇大殿的聲音響上天，去予中娘的八卦太極吸入去，為徛好王爺廟的蜘蛛結網放出來。拖湯水看著，彼五粒血色的光球抽退，飛轉去大殿，恢復原形。五隻虎前跤舉懸，身軀伸長長，大力站落去，大聲吼出來。彼個聲波共拖湯準一个飛倒後，強欲弄著三川門的門匙進前，彼个烏金球飛緊緊，會赴共拖湯神咧。 Hello，你總算出現啦！拖湯早就知影，料準各位讀者嘛知，彼粒烏金球是哈囉。彼五隻虎有影歹，我險險仔都無神啊！啊，你看，王爺出現啊！哈囉講，拖湯看著，佇虎的跤脊旁有神準坐起去，攏總五仙，彼就是騎虎王爺。踏過澹漉漉的中庭，拖湯含哈囉來到大殿。拄仔真歹勢，毋知萬虎爺大駕光臨，害恁驚嚇。王爺講的時陣，五隻虎頭咧咧，目睭睨一个，睨一个，敢若佇咧會失禮。啊，是阮失禮啦！來尊王遮做做，應該愛先通知。毋過這馬七月時仔非常時期，實在是顧不上。哈囉講，此話怎講？騎虎王爺問。代誌是按呢，太我將頭說起，叮叮當當，清清楚楚，輕輕紅紅，輕輕空空。哈囉共代誌講透了。哦，原來如此。這代誌歹扭了，愛拜託尊王鬥相共。照頭拄仔講的，恁兩烏龍磅空來到遮，是欲受丙午大地動彼年，出動阮廟的龍牛來共鬼王賜予火。正正如此。彼个有一絲仔困難，啊，無咯，是大大的困難。敢講和阮大師爺廟的龍牛仝鏡頭，欠水。閣較害哦，恁看。徛虎王爺廟有光咧笑，笑兩邊的壁倒，鐵窗仔鬥起去，共龍牛關點內底。